김치찌개 끓일 때도 라면 먹을 때도 김치는 역시 냉장고에서 막 꺼낸 차가운 김치. 근데 왜 따뜻한 김치보다 유독 더 맛있을까요? 단순한 기분 탓일까요? 김치 맛의 핵심은 바로 유산균 발효. 이 유산균이 적정 온도에서 활발하게 활동해야 시원하고 아삭한 맛이 나요. 근데 온도가 너무 높으면 유산균이 너무 빨리 활동해서 김치가 과발효돼요. 금방 씌어지고 물러져서 맛이 없어지죠. 차가운 온도는 유산균 활동을 늦춰서 김치가 딱 적당한 상태로 발효되도록 도와줍니다. 또 차가우면 우리 혀의 미각이 살짝 둔해져요. 김치의 강한 신맛이나 짠맛, 매운맛 같은 자극적인 맛들이 부드럽게 느껴지는 거죠. 혀가 자극을 덜 받으니 더 상쾌하고 아삭한 식감이 극대화돼서 훨씬 맛있게 느껴지는 겁니다. 그래서 김치는 반드시 김치냉장고나 일반 냉장고에 김치칸을 보관해야 해요. 0에서 4도 정도가 김치 맛을 지키는 최적의 온도죠. 김치 한 조각에도 이런 과학이 숨어 있다니. 오늘부터 김치 더 맛있게 즐겨보세요.